พาพี่น้องย่างเลาะท่งไฮ่ท่งนาพี่น้องเอ้ย เอาบรรยากาศยามมื้อแลง แดดอ่อนๆ ท่งนากว้างขวางอีหลีเด้อพี่น้อง โอ้ แนมเบิ่งสุดหูลูกตาพุ้นว่า โอ้ มีแต่นาประมาณ 2-3 แสนไร่มั้ง ประมาณนั้น กว้างอีหลีพี่น้อง แต่ว่ามันสิเป็นขัน เป็นหมู่บ้าน เป็นหย่อมๆ หย่อมๆ หย่อมๆ นั่นนี่นะ แล้วก็ที่เหลือก็สิเป็นท่งนาเบิด เขาเอิ้นกันว่าท่งใหญ่ เพราะว่าในเขตนี้ มีแถวนี้แหละใหญ่กว่าหมู่กว่ากอง เป็นท่งนาใหญ่กว่าหมู่ กว่าสิฮอดบ้านหนึ่งก็ประมาณ 2-3 กิโลพุ้นนะ ประมาณนั้น ประมาณ 2-3 หลักกันครับ ฮอดบ้านหนึ่ง แล้วก็นาบ้านนั่นก็ต่อใส่นาบ้านนี้ นาบ้านนี้ก็ต่อใส่นาบ้านนั่น มันก็เลยกลายเป็นท่งใหญ่พี่น้อง เขาก็เลยเอิ้นว่าท่งใหญ่ ใหญ่อีหลีพุ้นน่ะ โอ้ ใหญ่อีหลี ใหญ่สุดลูกหูลูกตายามมื้อแลง สิตะเว็นแดดมันจักส่อง ป่านนี้ข้อยก็เลยอึดเวียก ข้อยก็เลยมาถ่ายคลิปนี่นะ ถ่ายคลิปให้พี่น้องเบิ่ง ว่าท่งนี่มันกว้างขวางอีหลี หม่องหากินหาอยากเลยนี่ แต่ละมื้อ แต่ตื่นเช้ามาสิเห็นคนมาย่างหาหนอ หากบ หาเขียด หาแหย่กบ หาแหย่เขียด หาขุดกะปู ตามท่งนานี่แหละ ซุมื้อสิมีคนมาหาซุมื้อ คือมื้อนี้ยามมื้อแลงแหละพี่น้อง ยามมื้อแลง ก็เลยบ่ค่อยมีคนมาหากินปานใด นี่ ขุดปู ขุดกบ ขุดเขียดได้เบิดแถวนี่พี่น้อง ท่งกว้างท่งขวางอีหลีเนาะ แนมสุดลูกหูลูกตา ถ้าสิเป็นหน้าฝนนี่ โอ้ย เขาแนมไปนี่ เขียวกุ้มทีบเลย เป็นตาสะออนพี่น้อง ตาสะออน เป็นตาออนซอน เบิ่งแล้วธรรมชาติกว้างขวาง ประเทศลาวยังหลายพี่น้อง ไฮ่นาอิหยังยังหลายพี่น้อง ดินดอนตอนหญ้ายังหลาย แต่ว่าดินมันบ่เป็นราคาดอก ไร่หนึ่งก็ประมาณ 2-3 หมื่นนี่มั้ง ประมาณนี้แหละ ดินยังบ่ทันได้เป็นราคาคือบ้านเพิ่น ปาด กว้างคักกว้างแน่ โอ้ คิดตะเว็นส่อง ย่างเลาะท่งไปนำกันเด้อพี่น้องเด้อ สิได้มีความสุขไปนำกัน เสื้อนั้น อันไอ้หยัง สูดอากาศดีๆ บ่มีมลพิษอิหยังนี่นะ อากาศดีๆ อากาศแจ่มใส ลมพัดวีๆ เลยพี่น้อง เป็นสบายซาวนา